นี่คือเป็นบริเวณโบสถ์วัดบ้านบักนาวเลย ผู้ข้าปานคำผสมมื้อนี้มาบริเวณวัดบ้านบักนาวแหละนี่ บ้านบักนาวนี่เลี้ยวไปเห็นแต่ภูแต่ผาเลยพี่น้องเอ้ย เป็น ว่าง่ายบ้านใกล้หัวภู ว่าง่ายนี่บ้านบักนาวอันนี้ มื้อนี้มีภารกิจมานำจารย์โกกเนาะ เพิ่นพามาเที่ยวก็เลยมานำเพิ่นในมื้อนี้ ก็เลยได้มา ยาคูเพิ่นเว้า อยากถ่ายก็ถ่ายเลย วัดเพิ่นว่าอยากถ่ายวัดก็ถ่ายเพิ่นเนาะ ก็เลยถ่ายเอาโบสถ์บ้านบักนาวมาให้เบิ่งมาให้ชม และนี่คือเป็นบ้านบักนาวแหละนี่ บ้านบักนาวที่มาทางผู้ใด มาทางบ้านกุดบุญเด้ มาทางบ้านกุดโดก บ้านนั้น บึงสาจันเพญได้มานี่ จำฮอดบ้านบักนาวนี่ ผู้ข้ามารอบสองเด้ มาเทื่อหนึ่ง คือนี่เป็นครั้งที่สองมาบริเวณอันวัดบ้านบักนาว แต่ก่อนยังบ่ได้มาเส้นทางครีเอเตอร์เด้ มื้อนี้มาเส้นทางครีเอเตอร์ก็เลยมาเอาภาพบรรยากาศในวัดวาอารามของบ้านบักนาวมาให้เบิ่งมาชมได้ นี่สิมีจักมันหยัง อันนี้เอิ้นหยังได้นี่ รูปปั้นเพิ่นนี่ แต่ตัวนั้นน่ะมันเป็นสิงโตเด้ โอ้ สิงโตสองโตบ่เด้ ซ้ายขวาไว้ในทางนั้น ทางขึ้นโบสถ์เพิ่นนี่ สิงโต แล้วก็มีทางนั้น อันนี้จักเขาเอิ้นหยัง อันนี้ผู้ข้าก็บ่จักนี่ ตัวกิเลนนี่ตัวหยังก็บ่รู้เนาะ ไผรู้จักก็ตอบคอมเมนต์เด้อ มันหยังอันนี้ ผู้ข้าปานคำบ่จักได้อันนี้ อันอ้าปากอันนี้รูปปั้นหยังบ่รู้ได้ แต่ว่าหม่องนี้มีสิงโตเด้ ซ้ายขวา ซ้ายขวา อยู่บริเวณนั้นวัดวาอารามของบ้านบักนาว อยู่ด้านหน้าของโบสถ์อะ มันมีสองหม่องเด้อผู้ เบิ่งแล้ว ตอนนั้นก็โบสถ์บ่ อันนั้นก็ได้บ่ โบสถ์หรือสิงห์กัน แต่ว่าที่เป็นโบสถ์ตัวนี้ มีรูปปั้นพญานาคซ้ายขวาได้ นี่ก็คือวัดบ้านบักนาวแล้วนี่ อันรูปปั้นสิงโตก็เก่าแล้ว เบิ่งแล้วนี่ นานแล้ว เจ้าปั้นคักปั้นคือเด้ รูปปั้นสิงโต อยู่บริเวณวัดบ้านบักนาว แล้วก็เบิ่งศาลา อันนี้ก็สิเฮิงหลายปีแล้ว เบิ่งนี่ ศาลาอันบ้านบักนาวนี่ นี่สัญลักษณ์เขาเจ้า อันคักเลยเขาเจ้าเฮ็ดอันปั้นเป็นต้นดอกไม้อยู่ในฝาผนังของศาลา ศาลาอันวัดบ้านบักนาวอันนี้ นี่ ผู้ข้ามาในเส้นทางครีเอเตอร์ก็เลยได้เอาภาพบรรยากาศในวัดบ้านบักนาวมาให้เบิ่งมาให้ชมนะ นี่ ศาลาก็เรียงใส่ลายนะ ศาลาในวัดบ้านบักนาวอันนี้